హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఇక మేమైతే ఒర్రవతల పొలానికి నారైతే వీక్కపోతున్నాం. ఆ నారైతే మేము మా పొలం కాంచెల్లి వీక్కొని పోతున్నాం. ఇక వీళ్ళైతే సంచులలో పెట్టుకొని మోసుకొని పోవాలి. చాలా దూరం అయితే ఉన్నది. ఇక దూరం అయినా కానీ అక్కడ నారు లేదని ఇక్కడ నారైతే పీక్కొని పట్టుకొని పోవాల్సి వస్తుంది. ఇక పీకిన కాడనైతే ఇక నిన్నైతే నాటు పెట్టిన. ఓకేనా ఫ్రెండ్స్? ఇగో ఇక్కడ నుండి అయితే పట్టుకపోవాలి దూరం ఉన్నందుకు. బాయ్.